অনো দেখো ছুটি গেছে। তুফান আইলে ইতা উড়াইয়া নিবো গিয়া। ভাঙ্গিয়া বেরুরর যে অবস্থা, অগুনতা যুদি এখান কামলা দিয়া অগুনতা করাইলতায় মেঘ আইবার আগে, এর বাদে দেখো চাই লাকড়ি গেনাইন অনর মাঝে ফালাই। যুদি মেঘ দেয়, তে হকলগুনি লাকড়ি ভিজবো, রানমু কিতা দিয়া, কও চাই। ও, অখন তো কামলা তো মিলের না, আমি তো তুকাইরাম কামলা, কামলা পাইরাম না, কামলা যেমন ঔষধ অইগেছে। ঔষধ অইগেছে কইলে অইতো নায়। অনো এক চালা এখান বাড়া, বাড়াইয়া লাকড়ি গেনাইন অনো একটু ইয়ে করিয়া। আচ্ছা, তে কামলা মিলাইলাই, কামলা তো পাইরাম না। অউ তো তুমার এক নবাব আইছইন অখন। অউ জিকাও না কেনে, দুইটা ফুয়া যে তুমার, দুইটা ফুয়ার মাঝে একটা ফুয়া কুনু কামের অইছে নি? জিকাইল বেটা ফাতাইল করে না ফুয়াইন্তে, নাইলে ইলা ফুয়াইন্তে বানাইতো পারে না নি। দেখের আমি কামলার লাগি দৌড়াদৌড়ি কররাম। তুমিও তো বাঁশ কাটিয়া অতারে লইয়া বুলে রে, অনো এক চালা এখান বানাই দে বাপ-পুতে মিলিয়া। কত দিন কইছি তুমার ফুয়াইন্তরে, তুমার ফুয়াইন আমার কথা হুনেও না, খালি bomb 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 করিয়া ঘুরে তুমার ফুয়াইন্তে। কিতা? আপনার মাতর হিসাব দিলাম। আমি যে এক কথা কইছলাম আপনারে, আপনে ই বিষয়ে কিতা করলা, কুন সিদ্ধান্ত নিলা? কিতা কইছলে তুই? কিতা কইছলে? বুঝাইয়া ক। কিতা? ইয়া আল্লাহ, আরেক কারা ফাউরিলা নি আব্বা, অউ কইলাম অয় রে সময়, অনে আরেক কারা ফাউরিলা, অনে আবার কইতাম না। আমার মাথা কত বায় যাইতো, তো অখন তোর মায়ও মাথা খারাপ করিলার। অখন তা তুমরা করতায় পারো না দুইও ভাইয়ে, আমারে কইলে তো আমি লক্কানো থাকি। তখন বুঝিলাও না, না কিতা কইতো চার। তে ক। না, কইছলাম আব্বা, অউ যে তেরাবার বিয়ার ব্যাপারে কিতা চিন্তা করলা? অউ হুনো তার মাত। এই, তেরার বিয়া লইয়া তোর অত মাথা ব্যথা না কেনে? কিতার লাগি? ওই ও, তেরা বিয়া তো কুন্তা কইলো না, হে? তুই দুই দিন বাদে বাদে খালি তার বিয়ার কথা মাতস, বিষয় কিতা রে? আমি তো কুন্তা বুঝলাম না। যার বিয়া তার খবর নাই, হে মাতের না কুন্তা, হে বিয়া করতো। তোর অত কিতা উঠতে বুড়া লাগছে কেনে? কিতার লাগি? আসলে আব্বা, কইতাম পারতাম নায়, তুরা বেশেবো। তবে তেরা ভাইর বিয়া করানিটা খুবই জরুরি। এই, তোরে জিকাইলাম, তো তুই যে অত উঠতে বুড়া লাগছস, তার কারণ কিতা? তুইও কস, তুরা বেশেবো। তেরারে হিদিন জিকাইলাম, ও বেটা, তেরা বিয়া করিলা। হেও কয়, না, তুরা বেশেবো। এই তুরা বেশেবো তো কিতা? তার কারণ কিতা? তুরা বেশেবো কিতা? বুঝছো না নি তুমি? আমি বুঝছি। তেরায় যুদি বিয়া না করে আগে, তে তো দিদারে বিয়া করতো পারতো নায়। অউ বেশেব খান্তা অইলো অনো, বুঝছো? ও হো, বুঝছি, বুঝছি, বুঝছি। ও তেরায় বিয়া করিলে তার সুবিধা অইবো, না নি? তান রাস্তা পরিষ্কার অইগেলো, তো তাইন তো তান কথা কইতা পারতা না, বড় ভাই এখানে করইন না, অখান কইরা খালি। তেরারে নু আমি জিকাইলাম, তেরায় কয়, অখন না আব্বা, তুরা বেশেবো। ও তুমার তেরার বেশেব খান কিতা ইখান তা তো আমি কইতা পারতাম নায়, তুমার তেরারে জিকাও বালা করি, তার কি বেশেব? তো অখান তো জিকাইতে অইবো আগে তেরারে। আর তুই ইতা লইয়া বেশি fatter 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 করিস না। বেশেব খান যুদি ভাঙ্গিয়া কইতে পারস, তে মাতিস, আর নাইলে মাতিস না। আসলে আব্বা ইখান নায়, আম্মায়ও ভুল বুঝিলিরা। তেরা ভাইর বিষয়টা অইলো গিয়া, তেরা ভাইর তো বর্তমানে বয়স অইছে না নি, আমি দেখিয়ার আসলে বিয়ার বয়স অইগেছে, এর লাগি আমি আপনারারে কইরাম। আর আরো বিষয় অইলো যে দোকান দিয়া থইছইন, দোকানো তো তাইন রীতিমতো যাইন না, দোকানর প্রতি তান এক জেরেও মাথা বেদনা নাই, দোকান আছে, থাকতো, ইনা যাইতো না, উন্নত অইতো, তাইন তো খালি অবনতির দিকেউ লইয়া যাইরা দোকানটারে, এগুলা তো আয় উন্নতি নাই। এই কিতা কস? হে তো ঠিক মতো দোকানো যায়, প্রতিদিনও তো গিয়া দোকান খুলে, দোকানদারি তো ঠিকউ করে, ইতা কিতা মাতস? ওটা কিতা কও? দোকানও বন্ধ, এখনো তো দোকান বন্ধ। তাইন দোকান খুললা কুন দিন? আচ্ছা, অখন হুন, অত বাইর ইয়ে করিস না। তেরা গেল কই? তেরা, আমি কিতা কইতাম? আপনার তেরা কই গেলা? আমি তো জানি না। আচ্ছা, দেখ গিয়া দোকান খুলছে নি, যুদি দোকান না খুলে আশেপাশে তুকাইয়া দেখে কই গেছে। ওই, দুবাই মিলিয়া তোর বাপর লগে সাথ দেও। অনো এক চালা এখান ফট করি বাড়াও, কিন্তু মেঘ আইবো কয়েকদিনর ভিতরে, এক চালা যেন আমার কমপ্লিট পাই। কামলা পাও আর না পাও আমি বুঝি না, এক চালা কমপ্লিট যেন পাই। লাকড়ি ভিজলে কিন্তু রান্ধিয়া খাওয়াইতাম। ও আব্বা, ও দোকানটা যুদি রীতিমতো বইতে আর ও দোকান তো না উন্নতি অইতো, দোকানর টেকা দিয়া অনো পাক্কা করি ঘর এখান বানাই। টেকার তো কুনু প্রবলেম নাই বে, আমার কথা অইলো কামলা তো পাইরাম না, তোরে যেখান কইছি অখান কর, দেখ যুদি তেরায় দোকান খুলিয়া থাকে, তে তো ঠিক আছে, আর যুদি দোকান খুলে না, তাইলে তুকাই লইয়া আয়। যা জলদি যা। আচ্ছা, হুনো, ইতা বাতি ইয়ো করিয়া মাথাত ইয়ো আর আইও না। অখন অনো ঘর কিলাখান বানাইতায়? ও তো আরেকটু বড় করি বানাইলিমু, আরেকটু বড় করি বানাইলে মানে সুবিধা অইযিবো, সব লাকড়ি উকড়ি আনি যিবো, একবার আনতেও পারবায়। তো বেশি বড় বানানির দরকার নাই, অতখান বানাইলেই লইবো। ইটা তো হুনো না, কইরাম আমার মামুগুর বইনর বিয়া লাগছে, তুমি কিতা গিফট করবায়? কার মামুগুর? আমার মামুগুর বইনর বিয়া লাগছে। তুমি গিফট করতায় না নি? কিতা গিফট দিবায়? দুরু, এক মাত মাতলানি। মামুগুর বইন তুমার, তুমি চিনো জানো, আমি তো তাইরে চিনিও না জানি না, তাই আমারে কুনুদিন দেখছে না, আমিও তাইরে কুনুদিন দেখছি না, আমি কেনে গিফট দেওয়াত যাইতাম কেনে? তুমি গিফট করতায় না মানে? এরে, আমি কিতা বিয়াত যাইতাম না নি? না, না, তুমি বিয়াত যাইতায় যাও না। কেনে, আমি তো আর বিয়াত যাইরাম না, আমার কিন্তু গিফট দিতাম কিতার লাগি আমি? থুড়া বেশ অইবো, নাইলে অন্য লাখান তুমারে বুঝাইলাম অনে। আচ্ছা, বিয়াত যে যাইমু, আমার কিতা সুন্দর কাপড় চোপড় লাগবো না নি? ওই, ওই, লাগবো। জুয়েলারি লাগবো না নি? লাগবো। আর ইতা জুয়েলারি ফিনতে অইলে আমি কিতা নরমাল ফিনতে যাইমু নি? না। সোনা গয়না লাগবো না নি? ওই লাগবো তো। তে আর তুমি কিতা দিতায় মানে কিতা? এখন বুঝছো? ও, অখন বুঝছি। ও তো ওই যে বিয়া লাগছে মামুগুরর কার কইলা বইনর। বইনর। ও বিয়া উপলক্ষে, মানে বিয়াত নায়, মানে তুমারে দেওয়া লাগবো। ওই, আমারে দেওয়া লাগবো। অত দেওয়া লাগবো। আচ্ছা কাজল, এখান কথা কই। কও। তোমার কিতা ড্রেসর অভাব আছে নি? তুমি কও চাইন? এরপরে ওই যে মাসো মাঝে কয়বার, দুইবার, কুনু মাসো তিনবারও দেওয়া লাগে। ওগু তোমার পছন্দ লাগি গেছে, হোয়াটসঅ্যাপো দিলাও। আমি কিতা দিছি না? দিছি তো। আচ্ছা। অন থাকি সুন্দর যেগুন আনি, টকটকা সুন্দর যেগুন আনি, ওগু ফিন্দিলাও। বিয়া উপলক্ষে তো, ওগু ফিন্দিলাও। অল দিয়া যেগু দিছলাম ফুল, অল দিয়া ফুল লাল, অল দিয়া ইজোর মাঝে লাল ফুল, ওগু ফিন্দিলাও। ওগু তোমারে কইতাম না, তোমার যে সুন্দর লাগে, ওগু ফিন্দি যাওগি। হুনো, আমি বিয়াত যাইতাম। তুমি তো জানো, আমি ফুরান কাপড় ফিন্দে বিয়াত যাই না। এক কাপড় একবার ফিন্দি হারলে আর দুইবার আমি শরীলো লাগাই না। ইখান জানো না তুমি? বাসার বাসাই থাকবো রে, ইলা করলে। আচ্ছা, এখন তুমি আমারে কও, কিতা কিতা দিবা? না, আমি কইছি, ওই যে কুন্নুরি খান কইছি, বাসার বাসাই থাকবো নি, ইলা করলে। এক কাপড় কিতা একদিন ফিন্দুন নি, ওলা? তুমি তো অতদিন ধরি দিয়া আইরায় আমারে, আবার এখন কুন্নুরি এখানে দিয়া আইরাম তো, আমি এলা কুনুদিন নি যে তোমার কথা কুনু সময় হুনছি না বা না হুনার আমার কিতা কুনু সাহস আছে নি, আমার কথা, তোমার কথা হুনার? জানি সাহস নাই, কিন্তু তোমার তো দেওয়া উচিত। আচ্ছা, হুনো, কিতা কিতা দিবায় কও? ড্রেস, ড্রেস দিলেও ড্রেসর লগে তুমি কানর মিলাইয়া দিবায়, আর আতর চুড়ি তো দিবায়, রেশমি চুড়ি দিবায় কিন্তু। রেশমি চুড়ি অত দামও অইতো না, কিন্তু একটা কথা, গলার চেইন তুমি আমার সোনার দিতে অইবো। কিতা? গলার চেইন সোনার দিতে অইবো। বিয়াত গেলে আমি দেখাইতাম অইবো না। কত টেকা ভরি জানো নি তুমি সোনার? ও কিতা কইলে? সোনার ভরি কত, অখন তুমি আমারে ওটা প্রশ্ন কররায়? সোনার চেইন, নতুন ড্রেস, গলাত জুই গেছে আর কি, রেশমি চুড়ি লাগবো। আচ্ছা, তুমি কও চাইন, ইতা ছাড়া কিতা বিয়াত যাওয়া যায় না নি? কিতা অইলো? এসকে উঠি গেছে। থাক, সমস্যা নাই, ইতা এমনেও ঠিক অইবো না। এরে হুনো না, আমার তো বড় শখ আছলো বিয়াত দুইওজনে একলগে যাইতাম, কিন্তু তোমার আমার তো এখনো বিয়া অইছে না, তোমারে লগে করি লইয়া যাইমু কিলান, মানষে কিতা কইবো না, বুঝো না নি? হেরলাগি চিন্তা করলাম, তুমি তো আমার লগে যাইতায় না, অন্তত পক্ষে তোমার গিফট লইয়া যাই, তাইলে আমি মনরে সান্ত্বনা দিতে পারমু যে না, তুমি আমার লগে আছো। ইয়া মাবুদ, আচ্ছা, গিফটর তো একটা সীমারেখা দরকার না নি? সবটার একটা সীমাবদ্ধতা আছে না নি? তুমি এমন লিস্ট দিছো, তুমি একবারে চকি দি কিতা কি বাবনা পর্যন্ত দিলাইছো। বিয়াত অতা সোনা উনা লাগে নি নয়া? আচ্ছা হুনো, অত ভূমিকা কররায় কেনে? তুমি যদি গিফট দিতে পারো না, আমারে সরাসরি কইলাও যে দিতাম না। হিবায় তো দেখো মইনুদ্দিনে আমার পিছে পিছে ঘুরের যে আমি কইতাম, আর হে আমার গিফট গুনতা বাড়িত। তুমি কথায় কথায় খালি মইনুদ্দিন। রইছো নি? রাগ উঠি গেছে লাগে। তুমি কথায় কথায় খালি মইনুদ্দিন, মইনুদ্দিন আনো কেনে? হে? আমি কিতা মরি গেছি নি? তুমি কও আমি মরি গেছি নি? মরি গেছি নি আমি? তেরা মিয়া মরি গেছে নি? তেরা মিয়া কিতা ওসিয়ত নাই নি তোমার ইতা দায়িত্ব? হে? তুমি আর কিতা এমন চাইলিছো? লগালগ মইনুদ্দিন, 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 দুনিয়াতে মইনুদ্দিন, দিমু। দিবায়? এই, দিমু না নি? কুনদিন না দিয়া যাইতাম পারছি তোমার ছোট থাকি? তুমি কও? না, তুমি যখন কইরায় দিবায়, তে তো ঠিক আছে। আমি আর মইনুদ্দিনরে পাত্তা দিতাম না। হে আমার পিছে ঘুরে, আমি কইনি তারে গিফট দিতো। ও সারা জীবন খালি পিছে ঘুরে যে, কুনু সময় কিন্তু সামনে দিকে ঘুরবার দিবায় না। সামনে কে থাকবো? তেরা মিয়া। হয়। আরাম পাইছি কিছুটা। আচ্ছা, হুনো না। কও। তে তুমি আমারে কিতা কিতা দিরায়? ও তো চেইন কইছো তো, সোনার চেইন গেছা দিমু। আর রেশমি চুড়ি কইছো, রেশমি চুড়ি দিমু। আর ড্রেস একটা দিমু। দরকার অয় ড্রেস একটা অইবো নি? একটা অইবো, কিন্তু তুমি যদি দুইটা দিতে চাও, আমার কুনু আপত্তি আমি কুন সময় চাইলাম বে? আমি কুন সময় চাইলাম গো? আমি চাইছি নি, কইছি নি দুইটা? না, তুমি নু কইলা যে একটা দিলে অইবো নি। দিমুনে। আমি কইলাম আর কি। দুইটা দিমুনে। আতারে বাতারে নজর দিও না। মইনুদ্দিন, মইনুদ্দিন, ইতার কথা মাথা থাকি বাদ দেও। মাথা থাকি ইতার কথা বাদ দেও। ইতার কথা মাথাত চিন্তা করলে মাথার চুল পড়বো। বুঝো না কেনে? কিওর চিন্তা করতাম, কও চাইন? আমি তুমি ছাড়া কিছু চিন্তা করতাম পারি নি। না, ও কত, তেরা মিয়া লইলে খালি চিন্তা করবা, মাথার চুল থাকবো, চকির জুতুর স্ট্রং থাকবো, মাথার চুল পড়তো নায়। আর যদি বারে খাওরা হারাই দেও, বাগে খাওরা হারাই দেও মাথার মাঝে, তো তোমার সৌন্দর্য কমি যেতে পারে, বুঝছো নি? আচ্ছা, তে ঠিক আছে, এখন যাও, আর আমি হোয়াটসঅ্যাপো তোমারে ফটো পাঠাইয়া দিমু, আর যা যা আছে নানি লিস্ট দিয়া দিমুনে, তুমি দেখিয়া আমার লাগি গিফট লই আইও। আচ্ছা। কাজলি। হ্যাঁ? সোনার চেইন না দিয়া একটা নাকফুল দিলেই তোমার নাকফুলে তোমার যে সুন্দর লাগবো। আচ্ছা, ও এখান মাত মাতলায় নি, হি? নাকফুল দিলে অইবো নি? গলাত লইয়া রাখরাম, মানে কিতা বুঝায় না, তুমি আমার বুকো আছো। হ্যালো, মইনুদ্দিন ভাই, কই তুমি? না, আমার মামুঘরো বইনর বিয়া লাগছে, বুঝছো নি? অন থুড়া আমি পার্লারো যাইতাম আছলাম। তুমি দেখা করতে চাইরায়? আচ্ছা, ঠিক আছে। না, পার্লারো আমি যাইতাম আছলাম, কিন্তু একটা সমস্যাত পড়ি গেছি। আতো নু টেকা পয়সা নাই, পার্লারো গেলে টেকা পয়সা লাগবো না। এই, এই, মাই গে, লাগে শয়তানি, সাতটনি টা খাই আমার উপরে উঠি যার। আমারে দেখি দেখি আটস নানি, দেখি আট। ও, এখন তো আমারে দেখি সাতটনি টা কম মনে অইবো। এরে হুনো, তাইরে পাইয়া আমারে ভুলি গেছো না নি? একটা কথা আছে, মানুষর মন ভাঙ্গা মসজিদ ভাঙ্গা সমান, বুঝছো নি? এরে বাপ রে বাপ, মানুষর মন ভাঙ্গা আর মসজিদ ভাঙ্গা সমান, কি আমারে বুঝ দিরা গো, এ? 2টা বছর, 2টা বছর তো তুমারে আমি সময় দিছি, দিছি না নি? আর কত? 2টা বছর কম নি? 12 দুগুণে 24, 24 মাস সময় দিছি। অখন কত নমুনার চিন্তায় আমার মনর মাঝে ঘুরপাক মানে? রিলেশন করার নি মানষে 2 বছর আর 1 বছর করার লাগি, সারা জীবন একসাথে থাকার লাগি মানষে রাখো তে, কেউর 3 মাসে, 2 মাসে ভাঙ্গি যায়, তুমার তো 2 বছর গেছে। শুকরিয়া আদায় করো, আল্লাহর কাছে শুকরিয়া আদায় করো। যে লিস্ট, লম্বা লিস্ট দিছে। তুমার লগে কিতা 2 বছরর লাগি সম্পর্ক করছি নি, না সারা জীবনের লাগি সম্পর্ক করছি? ও মাই গো, ও মাই গো, আমি কিতা তুমারে কইছি নি সারা জীবন তুমি আমার লগে সম্পর্ক করতায়? হি? সারা জীবনের লাগি কইছি নি? আমি তোরে ইলা কুনু চুক্তি করছি নি? আমি কইছি নি আমি তুমারে ছাড়া বাঁচতাম না, তুমারে ছাড়া আমি মরি যাইমু? ইলা কুনু প্রতিশ্রুতি দিছি নি আমি? হি? ইলা কুনু দিছি? দিছি নি ইলা কিন্তু? অখন আমারে আন্দাজি জকরে। ও, ওটা কিতা কওয়া লাগে নি এখন? ইতা কওয়া লাগে না নি? ইতা কওয়া লাগে না নি? ইতা কিতা সব আইডিয়া অই যায় নি? প্রেম, প্রীতি, ভালোবাসা কিতা আইডিয়া অই যায় নি? তুমার মনর খান কিতা আমি জানিয়া বই থাকছি নি? আমার মনর খান কিতা তুমি জানিয়া বই থাকছো নি? আমি অত ট্যালেন্ট নায় গো বইন, আমি অত ট্যালেন্ট নায় জামাত। হয়, হয়। এখন আর আমারে ভালা লাগবো কিলা? এখন তো পাইলিছো মেকআপ সুন্দরী, সুন্দরে ভরপুর সুন্দরী পাইলিছো। বুঝবায় ঠেলা, যেবলা নানি অউ সুন্দরিয়া তুমারে পথর ফকির বানাইবো, রাস্তাত আইনা নামাইবো, অউ সময় তাই ফিট ছাড়বায়, অউ সময় বুঝবায় আমি কিতা আছলাম তুমার লাগি। তুই কিতা কইলে? মেকআপ সুন্দরী? হাট, আমার কাছে আ, কিতা কইছস তুই? মেকআপ সুন্দরী? ইয়া আল্লাহ, মানষে কয় না নি, এক ফুড়ি আর এক ফুড়িরে দেখতো পারে না বা সুন্দর, তো তা কি তাই তো কত সুন্দর বে, এই সুন্দর, এর লাগি তাই যে, তো তা কি যে বেশি সুন্দর, এর লাগি তোর কিন্তু বরদাস্ত আর না, এ? আমার কিছু হলে তোমার কেন জ্বলে? ও, তোর জ্বলা আরম্ভ অই গেছে, ইখান আমি বুঝিলিছি, বুঝছত নি? আর তাই আমারে কিতা করবো? ফকির বানাইবো। এই, তুই জনি বে, ও কিতা মানষে কয় যে গরু মরলে যে কি হকুন, তুই হকুন নি? এই হকুন, ওই হকুন, তুই আমার ধরন দেখতে নি? আচ্ছা, হ্যাঁ? আচ্ছা, এখন আমি হকুন অই গেছি তুমার কাছে। এখন আমি হকুন অইমু, আমি পেতনি অইমু, গাছের ডাইনি অইমু। তাই তুমারে বাদশা বানাইতে পারে। আর ফকির কেনে বানাইতো? তুমার লাগি এখন আমি তাই তুমারে বাদশা বানাইতে পারে, ফকির কেনে বানাইতো? তোর হিবা দি নজর যায় কেনে? হ্যাঁ? কিতা? তাই তুমারে বাদশা বানাইতো? এক হাতে কিন্তু তালি বাজে না। আর তাই তুমারে ভালাও বাসে না। ইয়া মাবুদ, এই, তাই আমারে ভালা পায় না। আমি যেগুর লগে সম্পর্ক করছি, আমি বুঝি না তাই যে আমারে ভালা পার কি ভালা পার না। তুই কিলা বুঝলে, হি? তার লাগাইরে না নি, মানে হগুর মন থাকি আমারে তুলতে না নি। পারতে না, মন গাড়ি গেছে গিয়া, গাড়ি গেছে সুজা মাত। ইখান বুঝছস না রে? ও আচ্ছা, তে তুমারে তাই হাছা ভালোবাসে না নি? মিছা নি? ও, তে যেবলা তাইর লগে তুমার দেখা অয়, এবলা তাই তুমার কাছ থাকি কুনু গিফট টিফট চায় নি? চায় না নি? তাই যখন আমারে আপন করি নিছে কিতা, আমার গেছে চাইতো না, তার কার গেছে চাইতো? তোর গেছে চাইতো নি? ও, তে আমি যে তুমার লগে এই 2 বছর থাকি যে সম্পর্ক করলাম, এই সম্পর্কর মাঝে কুনুদিন আমি তুমার কাছ থাকি কুনু জিনিস নিছি নি? না, নিছত না, চাইছত না, কেনে চাইছত না? ওই যে পুরা খাঁটি ভালা পাস না, এর লাগি আমার গেছে কুন্তা চাইছত না। এগু তো আমি বুঝিলিছি, এগু তো পুরা ক্লিয়ার পরিষ্কার অই গেছে। আপন যদি মনে করতে, আপন জনের গেছে আপন জনে চাইলো নে, তুই চাইছত না। তুমার কাছ থাকি নিছি না, কিন্তু আমি যে তুমারে কত জিনিস দিছি, তার কুনু হিসাব আছে? কুনুদিন কুনু হিসাব চাইছি তুমার কাছ থাকি? ও মাইলে নেউরি গো, তুই আমারে যাচিয়া দিছত, আমি নিছি বে, আর তুই অখন আমারে খুটা দিলি রে নি? ই, এখন তিন না তেরো, ইজর কিতাত গিরো তো লাগছে না বে, ও খুটা দিলাইছত নি? দেখছত নি তোর লগে সম্পর্ক কিতার লাগি নষ্ট অইছে? ও তার লাগি নষ্ট অইছে। মাইলে নেউরি। আমি মাইলে নেউরি? তে? আমি তুমারে গিফট করছি, এগুলা আমি তুমারে ভালোবাসছি, তুমারে যাচিয়া দিছি, আর তাই তুমার ধুর, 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 ধুর। গুষ্টি মার তোর ভালোবাসা, গুষ্টি মার। আমারে খুটা দিলাইছত, আমারে খুটা দিলাইছত। ইয়া মাবুদ, আমি তোর গেছে চাইছি, আমি তোর গেছে চাইছি নি, ওটা দে, দে। এই, আমি কিতা ফকিরর ফুয়া নি গো? আমি চাইছি নি তোর গেছে? তুই যখন ফুয়া অইতে নাই, তোর লগে মাইর করলাম নে। দেখ সিধা, বেশবা দেখি এখন কুন্তা মাতরাম না। যদি আজকে সেবো থাকতাম না নি, তে আমি বুঝাইয়া দিলাম অনে, আমি কিতা। তুই আমারে কিতা কইছত? তোর লগে আমি সম্পর্ক করতাম, তুই আমারে সিধা কইলিছত। এই, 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 ইমগা ফেসি বেটি, তুই আমারে সিধা কইলে কেনে? আমার সিধার কিতা দেখলে? হে? আমি সিধা কি তোর কিতা করছি? আমি আল্লাহ, ফেসি। আল্লাহ। আমি ফেসি। ও না, না, তুমি রূপ টান্দা, রূপে আমার আগুন জ্বলে, যৌবন ভর, তুমি যে রূপ গো, টলমল টলমল করে তুমার রূপে। মাইলে না, দেখতে পারো না, ফরা বালাই দেখতে পারো না, নায় নি? আচ্ছা, হুনো, তোমার লগে মাততামও কিতা? আমার নানি এখন আর মাতারও ইচ্ছা আমি কইছি তুই আমার লগে মাততে। যাওয়ার অনো যাও। যাইমু, অনো যাইমু, অনো মরমু, অনো সব তো অইবো। আমার জীবন মরণ অইবো। তোর কোনো সমস্যা? এমনে দেখ কত টেনশনে আছি। আমার টেনশনে কিন্তু আমি নিজে নিজে এখন জর্জরিত। আমার জানো কোন নানি এখন তোমারে। যাও। আজকে কুন্তা কইলাম না। যেবলা খাইবায় নানি, এবলা বুঝবায়। এই তুবা, কত দানে কত চাল। কারে কুদাইছো? তোমারে কুদাইছি, আর কারে কুদাইতাম? বেইমান কুনানো, প্রতারক কুনানো। থু, থু। যা, সেফ দিছি তো, যা। পাখির দরদি আছে, পালে মারে উড়া, আমার কি আর নাই তো। কিতা বেটা, তুই দেখি অখন ইনো বওয়া, দোকান খুলছস না গিয়া? না, অউ যাইমু আব্বা, আমি আপনার অপেক্ষা করো আব্বা। কিতা? ও তো দোকানর মাল একটু কমি গেছে না নি, মাল নয়া মাল তুলতে অইবো না আব্বা। আচ্ছা, কছাই তোরে, তো আমি কতবার তোরে পুঞ্জি দিতাম, ইদিনও তো পুঞ্জি দিলাম, ইতা পয়সা করি কিতা করো? আব্বা, ব্যবসা তো, ব্যবসা তো লাভ লস মিলাইয়াউ ব্যবসা, নায় রে ভাই? ও লাভ লস তো দেখাইলে না বুঝতাম, লাভ লস কুনদিন দেখাইলে? দেখা তো নিতেও আসলে দোকানো মাল ভরা লাগে। এ তেরা মাতে, আব্বা এগুলা মাতিয়া আব্বার সুবিধা অইতো না। এরলাগি কইরাম আব্বা, মাল একটু কম কম লাগে নাকি? ওই মাল যদি দোকানো পুরা থাকে আব্বা, কাস্টমারও বেশি আয়, বেচা বিক্রিও ভালো অয়, বুঝছো? অখন যদি তোরে আমি খালি বারবার খালি দোকানো পুঞ্জি ভরতে অয়, পুঞ্জি ভরতে অয়, তখন আমি এমনেও শেষ। হুন, একটা মাত আছে, সুখবর আছে, তোর মারে ডাক দে। সুখবর? ও। মাইজি, ওগো। কিতা বেটা? ওয়া, ওয়া। ও আব্বা, তোমার লাগি একটা শ্যাম্পু আনমু বিকালে, তোমার বাফা, মাথা তো বাফা। একটা দামি শ্যাম্পু আনমু নে। ওই যে আমার আর শ্যাম্পু উম্পু মাখবার সময় আছে নি আমার? কোনো শ্যাম্পু দিয়া আমি কিতা করতাম? অখন তো যাইতাম। আইসো, আইসো। কিতা অইছে? এরে হুনো, একটা সুখবর যে কইছলাম, আমি গেছলাম গি আমার জোরে লইয়া এক ফুরি দেখাত। কই মনে মনে দেখিয়া যদি পছন্দ লাগে তে তো আইয়া বাড়িত মাতমু নে। আমার বড় পছন্দ লাগছে ফুরিগুরে। তারার টেকা পয়সা, মান ইজ্জতে সব বায়ও ঠিক আছে, উচা লাম্বায়ও ফুরি খারাপ নায়, আমার তেরার লগে মিলবো বালা। অউর লাগি কিতা কছবে? ওই, ওই আব্বা যায়, ভাইর লগে মানাইবো। ইখান তো বালা কথা, ফুরি দেখছো। আমার তেরার তো বিয়ার বয়স অই গেছে, বিয়া শাদি করতো না নি কও চাই, হি? কিতা কছ রে পুত? কইরাম যে, কে বিয়া করতো? কেনে বেটা? খালি মাতায়। বিয়া করমু গো, উদাই গেলা কেনে গো, বাপর লগে উদাই গেলা কেনে গো? হে করমু, করবার সময় আইলে তো এমনে করমু, অখন করতাম না। এ বেটা, তোর সময় আইতো কুন দিন রে? অখন করতাম না, তুরা বেশি বাজি। তোর বেশি একটা কিতা আমারে ক, আর তুই সেবো আইবে কুন দিন? হাজম ফুদি বাপ ডাকাইতা, কইলাম না তুরা বেশি বাজি। এ বেটা, সে বেটি মাইনষে কইন্যা দিব নি তোরে, হে বেটিন দিব নি? দিলে তো না, দিলে না, পাকিস্তান। দেখরায় নি তুমার ফুয়ার হালত, হে? তার সেব কুন দিন অইতো আর বেসেব কুন দিন অইতো, 9 মন ঘি অইতো না, রাধাও নাচতো না। তুমার আর আমার কপালো বউর আতে যে রান্দা ভাত চাইট্টা খাইতায়, ইখান আর নাই। ও মরি যিমু, ই আশা আর পূরণ অইতো না। কেনে বা মরি যিতা বা? এ? বাঁচবা আল্লায় দোকা, কিসমতে তাহলে খাইবা, এনে আমার বউর খাওনা, তার বিয়ার বউ খাইবা এনে। এ, ও কি জাত মাত মাতস? তোরে তুই আমি তারে বিয়া করাইলিমু কিলা? আচ্ছা বা, আব্বা যে খায়, যেটা আগে পড়ে, গো আগে কোটা নি কাম্মা। এ বেটার লাখান মাতস কেনে রে? বাটর মাত মাতিস। এ, কত আশা ভরসা তোর মা। তোর বউর আতের একটা দিন রান্দা খাইতো বিচাইরে। কুন দিন মরি যিমু, পাত্তা দিব যা, আর সবটা শেষ অই যিবো। তোর সেব আর জিন্দিগিও থাকবো। ও বা, বট্টা দিব রে মোটা কেনে বা? আল্লাহ দিলা সুন্দর সহি সালামতে কলমার সাথে মউত করবা নে রে বা, ইতার লাগি চিন্তা করি না। আমি অখন আব্বা কই তুমারে, ইয়ো দোকানো টেকা দেও, মাল হারাইবা। দোকান নু এটা বা বড় করো, আমি বুঝো না কেনে বা? ইয়া আল্লাহ রে, ইয়া আল্লাহ, প্রতি মাসে মাসে তোরে আমার পুঞ্জি দেওয়া লাগবো নি, কছাই? আব্বা, দোকানো বড় কররাম। আর হুনো আব্বা, ওই যে কোম্পানি একটা অফার দিছে আর কি। মাল যদি বেশি কিনি, তে রেট কম ধরবো। আর কম রেটে যদি মাল কিনিয়া বা বেশি রেটে বেচিবা, তে লাভ নাই নি, কছাইন? হ্যাঁ? এরলাগি কইছি আব্বা, ইয়ো করবো, এটা টেকা, ভালা একটা টেকা ফিগার দেও। আচ্ছা, কত লাগবো তোর কছাই? কারণ মাল যদি আব্বা কিনিয়া রাখি, যদি বেশি রাখলে, তাইলে তো সুযোগ আব্বা কোম্পানিয়ে দেয় না, বুঝছো নি? এরলাগি কইরাম আমি 50,000 দিলে অইবো, আর যদি বেশি দিতে পারো, তে তো আরো ভালা, লাভর উপরে লাভ। না বাবা, আব্বা টেকা দিও না তানরে। তাইন কুনু মাসেও নিয়া তাইন দোকানো মাল ভরইন না, দোকানর প্রতিটা তারিয়া খালি, প্রতিটা তারিয়া খালি, ডাইনোটাও তারিয়া খালি, ক্যাশর উপরে একটা অটো তারিয়া খালি। তাইন মাল ভরলা কুন দিন? একদিনও তাইন মাল ভরইন না, তাইন আমি দেখছি দোকান প্রায় খালি থাকে। ইটা কুন দিন লাভ লস তো লাভ লস দেখাই যায়। তুই যদি অত ব্যবসায় একে ডাবল বানাস, তে আগরবার যে মাল তুললে রে পুত, এই মালর টেকাগুন গেল কই? দোকান বড় করছি, মাল দেখা যায় না আম্মা। দোকান তো, এই, দোকান বড় করছো? ওই, ওই দেখো, ওই দেখো, আমি হাছা কথা কইলে। এই, আচ্ছা, এই, তাবলা মারি দিমু আব্বা। এ বড় ভাই উপরে মাতে। আচ্ছা, আমি মাতলাম, মিছা মাতরা, আব্বা হুনো, আম্মা হুনো চাইন। তাইন কর্মচারী এগুরে আছইন। আমি গেছি ভাগাই ভাগাই কই দেখি আইছেন আমার ভাইয়ে কেমন ব্যবসাটা কররা। গিয়া দেখি কর্মচারীও নাই, তাইনও নাই, দোকানরও মাল সামান কিচ্ছু নাই। আমি উবাইতে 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 থাকলাম, কই দোকানো মালও নিবো, ক্যাশর টেকা উনটাও নিবো। আখতা আইছে, আইয়া কই, "এ, ভাইসাব নি, সালাম আলাইকুম।" বললাম, "এই সালাম করবে পরে, তুই কই গেছলে?" কয়, "পেশাব করাত গেছলাম।" বলে, "পেশাব অত সময় লাগে নি বে?" কয়, "ভাইসাব, পেশাব করে পেট খালি অইছে, এক কাপ চা খাওয়াত লাগছে।" আচ্ছা, আপনি কউক্কা চাইন, ওটা করে দোকান চলবো নি? আচ্ছা, ও বেটা। পেশাব করতো না। হে যদি পেশাব না করে, তে দোকান ভরাইলিব না? হ্যাঁ? এরে পেশাব করা দিত না কেনে গো, কও চাই? বুঝলাম তো, তোর আত চলে কেনে, হ্যাঁ? তুই ফট করে তারে মারিলে কেনে, হ্যাঁ? দিতাম আমি থাবা দুই তিনটা তোরে এখন। তুমি মারতা পারো, তুমি মা মারতা পারো। ই রাগ উঠিছে লাই মারছি। দেখছো নি আব্বা? দেখছো নি? আচ্ছা, আমি হাছা কথা কইছিলাম না নি? দোকানো মাজনও নাই, কর্মচারীও নাই, দোকানো মালও নাই। আমি কেন হাছা কথা কইছি না নি? হাছা কথা কইলাম, দেখছো নি? আমার বেটায় আমারে চড় মারছে। আব্বা, টেকা দিও না। আচ্ছা রে বা, তুই মাতিস না। তুই মুরব্বি অইস না। বড় ভাই হিসাবে শাসন করতে পারে। টেকা দিলে অস্তাই ভাই। তবু আবার মাতে, মুখর উপরে মাতস কেনে? এর লাগি তো তোরে মারে। ও বেটা, তুই তারে বেট করি মারি দিলে কেনে? ছোট ভাই অইলো করি এর লাগি তুই তারে চট করি মারিতে নি? মা বাপের সামনে তুই তারে মারিতে? না জানি তুই আবার কো তারে কিতা করস। ইয়া আল্লাহ রে বা, একবার মারছি, দুইবার মায়া করিলিমু তো কাটি যিবো, হ্যাঁ? অখন আব্বা, টেকা দিলাও, বাদে কোম্পানি যিবো গি রে বা, অফারটাও যিবো, বাদে আর টেকা নিতাম না, দিলেও নিতাম না। আচ্ছা, টেকা তো দিমু অবশ্যই, অউ 50,000 দিমু, আর আমি তোরে কুনুদিন টেকা দিতাম পারতাম না। তোর দোকান থাকউক আর যাউক, তোর লাভ অউক, লস অউক, ই সম্বন্ধে আমি আর কিচ্ছু জানি না। আর আচ্ছা। তুমি টেকা দিতায়ও পারতায় নায়, আমি আর দিতে দিতাম নায়। আগরবার টেকা নিলে, ইগুইন্তর কুনু আগামাথা পাইলাম না অখনো, অখন আবার 50,000 টেকা। দোকানো ব্যবসা করিয়া যেন টেকা দেখানি অয়, খবরদার কইলাম, টেকা যদি উল্টা পাল্টা খরচ করবে। আসল কথা তো বারো, তুমি কইলা 50,000 চান নাই। আম্মায় কইন বুলে আর দিবার না টেকা, তো আরো আছে না নি? আচ্ছা, লাগতো না, আমি কইলাম আগে, আছে কি না আছে জানলাম বা। অত যুক্তি বুঝায় তোমার ফুয়া, একবারে পুরা পাকি গেছে, বুঝছো না? অত মাতর দরকার নাই। ও আম্মা, অগুন নিয়া লাভ দেখাইয়ালে দিবায়। অউ 50,000 টেকা লাভ দেখাইতে অইবো। আচ্ছা রে বা, দেখছো নি, অখন কেনে মারি এক তারে? কাম কর। তারে মারি কেনে দেখছো নি, আব্বা? এই, খবরদার, তোর গুরুবেলার অভ্যাস রইছে কইলাম, ফটফটে আত চলে না জানো তোর। আচ্ছা। এই, তখন কামরাই দোকানো যাইবার, অখন চাইরটা খাইলা, খাইয়া অখন যদি দোকানো যাস, তে আবার আইবা ভাত খাইবার লাগি। খাইয়া একবারে বারা যাইতে সময় টেকা লইয়া যাইবে। ওই, আমি যাইবার সময় যাইবে। আচ্ছা, যাইবার সময় টেকা লাগবে না। আচ্ছা। যা, ভাত খাবি, যাও। খাইবা। এ, তুই আয়, তুই আয়। বাদে অন্য কাম করবা, কই আরো নষ্ট করবে। ও, যা, কর। আয়, আয়। যা, যা, ভাত আমার এটা অভ্যাস না, যাও। যা, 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 আগে যা, আগে যা। দেখো না, নে, ফুয়ার হালত, আমি দেখো, চিল্লিয়া অনেক করো ভালো। যাই যা। হাজিলি। মনে খারাপ? আচ্ছা, বাদ দে। ইয়ো কিতা, ওই যে বিয়াত কিলা মজা করলা? আনন্দ করছো না? কত মজা? আর কইও না। আনন্দ আর অইলো কই? সব আনন্দ আমার মাটি। মাটি? কত, কত আশা করিয়া গেলায়, কত মৌজ করবায়, আনন্দ করবায় কইলায়। মাটি অইলো কেনে? মাটি অইলো কেনে জানো না? অত সুন্দর করিয়া আমি সাজিয়া গুজিয়া গেছলাম। গিয়া ছবি তুলাত লাগছিলাম। আমার ফ্রেন্ড এটা আমারে কয়, "হরসেন, হরসেন, ই ফোন ধরা।" হরাইয়াও দেখ। ওই দেখ, আমি আইফোন লইছি। আমি বললাম, "তুই আইফোন লইছস মানে?" কয়, "আমার গত সপ্তাহে আমার বয়ফ্রেন্ডে আমারে আইফোন গিফট করছে। আইফোন দি ফটো তুলি, ফটো সুন্দর আইবো।" কও চাই, এই কথা হুনার পরে আর বালা লাগে নি? না, বালা লাগার কথা নায়, ইটা ঠিক আছে। তো মন খারাপ অইতো না? মন খারাপ অইতো না, আমার তো আইফোন নাই। মন খারাপ অওয়ার কথা না, কও চাই। তাই আমার সামনে আইয়া যেমনে সেলফি তুলছে আইফোন দিয়া, আমার তো ভিতরে ভিতরে খালি একটা বাড়ি মারে। ও, আচ্ছা, বুঝছি। আমার যদি একটা আইফোন থাকতো। আচ্ছা, মন খারাপ করিও না। দেখো, তার তৌফিক আছে, এর লাগি তার প্রেমিকারে দিছে। এর লাগি মন খারাপ করো না। মন খারাপ করতাম না নে, কও চাইন। আমার সামনে আইয়া যে তাফালিং মারের, আমিও কই দিছি, "এই, অত তাফালিং মারিস না। আমি আমার বয়ফ্রেন্ডরে যদি অখন কই আইফোন একটা দরকার, এখন একটা iPhone 11 pro max দিয়া দিলাইবো আমারে, বুঝছস? ইতা 10X দিয়া আমার সামনে দাব দেখাইস না।" তুমি দাব দেখানিত যাও কিতার লাগি, আমার লগে না বুঝিয়া? হুম? তোমার অত লম্বা মাতর দরকার আছিল নি? আমি দাব দেখাইলাম কই? তে? কেনে? আমি যদি তুমারে আমি কই যে আমারে একটা আইফোন দিতায়, তুমি কিতা দিতায় না নি? কিলা দিলাইমু? একবারে আইফোন ইতা যেইসেই কথা নি। 2 টেকার ব্যাপার নি, 2 টেকার মামলা নি। কত টেকার মামলা? বাপ রে বাপ। কতদিন আগে তুমি ওটা চাইলায়, ওটা চাইলায়, গলার চেইন সোনার দিলাম, যে করলাম। এটা বুঝে চলিও, ইনসাফ রাখিয়া চলিও তো। ইনসাফ তোমার একবারে মিশাই দিছো। ও গলার চেইন দিয়া তুমি এখন আমারে খুঁটা দিলায় না নি? অথচ যে সময় আমি আমার ফ্রেন্ডরে কইছি, ও কথা হুনার পরে মইনুদ্দিন ভাই আমারে উঠে কইছইন, "কাজলি, তোমার আইফোন দরকার নি, তুমি 11 pro max use করতায় কেনে, আমি তোমারে দিমু 13 প্রো ম্যাক্স।" হে? তুমি লগালগ খালি মইনুদ্দিনর গেছে গেলায় কিতা লাগি? আমারে কইছো, আমারে তো দেখতা, আমি তো একটা হানা জানাইমু। হি? আর তোমার ইনসাফ বিচার কুনানো আমি কিতা কইতাম? কই 2 দিন আগে তোমারে আমি চেইন দিলাম, ওটা দিলাম, ওটা দিলাম, ড্রেসও দিলাম। এরপরে তুমি ফাটাইরা আরো খান সাঙ্গাই আইছো আমার লাগি। হে? তুমি তো বুঝতায় না নি, আমি থুড়া বেশি মনে নি, কও চাইন। ও, থুড়া বেশি অইবো। তে আর কিতা করবায়? মইনুদ্দিন ভাইয়ে কইছইন আমারে, 11 প্রো ম্যাক্স দিতায় কেনে। আমি দিলে তোমারে 13 প্রো ম্যাক্স দিমু। তে আর লইলায় না কিতা? আশ্চর্য ব্যাপার। তুমি কথায় কথায় আইনুদ্দিন, মইনুদ্দিন, জৈনুদ্দিন দেখাও কিতা লাগি? আমি কিতা মরি গেছি নি? এ তো জিতা আছি। হে? থুড়া বেশি বউ কইছি, থুড়া বেশি বউ, নাইলে তখনও দিলিলাম অনে। হে? ও, তার মানে তুমি আমারে দিবায়? না করছি নি, দিমু তো। লগালগ তুমি অগু, অগু দুয়ার দেখাও। যেটা দেখলে মিজাজটা গরম অই যায়। না, না, আমি আর কেউর কথা কইতাম না। আমি চাই না তো। তারাও তো যাচিয়া আমায় দিতে চায়, কও চাইন। আমি জানতাম, আমি জানতাম তুমি আমারে আইফোন কিনিয়া দিবায়। তো বিশ্বাস আছে যখন, তে আর হিগুর মাতো কেনে, হিগুরে হুনাইলা কিতা লাগি? অবশ্যই তুমি হুনাইছো। তারে হুনাইছো না? নাইলে এ গইবি জানে নি তোমার আইফোনর এখন দরকার আছে? আরো জাগাত গুতা খাইছো আইফোনর লাগি? শরম পাইছো? মাত নাই মাত। তুমি রাগ করো কেনে, কও চাই? হেই তো যাচিয়া যাচিয়া ফোন দে, আমি কেনে তারে হুনাইতাম, কও চাই? রাগ করি কেনে, রাগ করি না। যে সময় যেটা যেটা কম পাই, যেলাউ কাউ, সেবও থাকে আর বেশিও থাকে, আমি তো দিরাম, দিরাম না নি, কও চাই নি? কিন্তু বুঝতায়, বুড়া হুনাইলিছে যখন তো দিব। আইনুদ্দিন, মইনুদ্দিন, গাইনুদ্দিন, সাইউদ্দিন, ও অমুকুল্লা, অমুকুল্লা, কত মাত। আচ্ছা হুনো, আমি তারে যাচিয়া কইছি না, তুমি তো জানো আমার আইফোনর প্রতি একটু দিমু, দিমু, দুর্বল অই গেছো, শরম পাইলিছো বিয়াত গিয়া, শরম পাইলিছো, শরম থাকি উদ্ধার করমু নে, বাদ দেও, যাইরাম গি আমি অখন। কই যাইরায় তে? আইছো যখন একটু বও, গফ করি। আর কিলা গফ করমু? অখন তো একটা উপরে পড়ি গেছে, বহন করতে অইবো না নি? আইফোন কিতা 13 টেকার মাল নি, যে লগালগ জল আনি লইতাম, টেকার একটা ম্যানেজ করার দরকার নাই? ওই, ওই, তে যাও, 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 ম্যানেজ করো গি। আমি চিল্লাইয়া মাতরাম, তুমি রাগ করো নি? না, না, রাগ করাম না, ঠিক এগু একটা আবেগ আইছে। দে উছলি গেছে, দে উছলি গেছে মনো করিও। আচ্ছা, যাও। ইনো বেশি সময় থাকিও না। বিপদ নাই বিপদ। ইনো বেশি সময় বইছি না। বিপদ নাই বিপদ। বলো, তুমি কিতা বুঝবায়? হ্যালো, মইনুদ্দিন ভাই। ওই, ওই, ভালা আছি। আচ্ছা, হুনো না, আমার ফোনটা নানি পুরানা অই গেছে। চিন্তা করলাম নানি নতুন আইফোন। কিতা গো, ছলনাময়ী কালনাগিনী, কই থাকি রওয়ানা? এই, তোর তো সাহস কম নায়। আস্তা এলাকার মানষে আমারে ডরায়, কিচ্ছু মাততে পারে না। তোর অত বড় সাহস অয় কিলান তুই আমারে কালনাগিনী ছলনাময়ী কইতে? এই, আস্তা এলাকার মাইনষে তুমারে ডরায় নি, আমি নায়, আস্তা এলাকার মাইনষে তুমারে চিনইন। আর মাইনষে নায়, বেশিরভাগ ফুয়াইন্তে চিনইন। এই, কত ফুয়াইন্তে আমারে চিনে মানে কিতা? তুই কিতা বুঝাইতে চাইরে? বুঝো না নি, আর কত ফুয়াইন্তর জীবন নষ্ট করতায়? মানে কিতা? তুই কিতা বুঝাইতে চাইরে? মানে কিতা বুঝরায় না নি? মানে একবারে সুজা। তুমার মতো তো ফুয়াইন্তর লগে প্রেমের অভিনয় করিয়া গিফটর নামে আমরা আর লুটরাম না। এই, এই, ফুয়াইন্তে আমারে গিফট দিলে তোর জ্বলে নি? ও, বুঝছি, জ্বলাটাও স্বাভাবিক, কারণ তুই তো আর আমার লাখান অত স্মার্টও না, সুন্দরীও না যে গিফট পাইতে। হয় রে, আইছইন বড় সুন্দরী, কি সুন্দরর দেমাগ দেখাইরা। অবশ্যই আমি সুন্দরী, দেখোস না আমার পোশাক আশাকে বুঝা যায় না আমি কত স্মার্ট। আর এই হুন, যদি আমি সুন্দরী না অইতাম, তাইলে ফুয়াইন্তে কিতা আমার পিছে লাইন ধরিয়া থাকলো অনে নি, হি? আর অত গিফট দিলো অনে নি? ইতা কপাল লাগে কপাল, ভাগ্য থাকতে অইবো গিফট পাইতে অইলে। ইতা কপালর আমার দরকার নাই। আর মানুষর লগে বেইমানি করিয়া, প্রতারণা করিয়া অত অত গিফটরও আমার দরকার নাই। যারে ভালোবাসি মন থাকি ভালোবাসমু, 14 জনর কান্দাত যাওয়ার আমার কুনু প্রয়োজনও নাই। আর কিতা কইতাম তুমারে, তুমারে কওয়ারও আর আমার কুনু ভাষা নাই। এরকম মনো কররায় নি তুমি বালা থাকি যাইবায়, তুমি বা শান্তিতে থাকি যাইবায়, এত এত ফুয়াইন্তরে ধোকা দিয়া, কষ্ট দিয়া, হি? যা গো ফুরি, তোরে কিছু কইলাম না, থুড়া বেশ বউ আছে, আর নাইলে তোরে অনো বওয়াই দিলাম অনে। হর আমার চউখর সামনে থাকি। তুমার চউখর সামনে থাকি আমি হরতাম কিতা? তুমি আমার চউখর সামনে থাকি হরো, আর আমি তুমার সামনে আইছি না, তুমি আমার সামনে আইছো। আর হুনো, আরেকটা কথা কই, দিন থাকতে বালা অই যাও, আর নাইলে কিন্তু ভবিষ্যতে ফস্তাইবা, যেবলা ফস্তাইবায় না নি, ফুয়াইন্তে তুমারে ঘিন্নাইবো। বারো, ভালোবাসা দূরের কথা। হ্যাঁ, থাকি। আর হুনো একটা কথা কই, দিন থাকতে বালা অই যাও, বালা আলীর ঘর বালা নি। তোর ক্যারেক্টার সার্টিফিকেট কে দিত রে? তুই আমার সার্টিফিকেট দেওয়া তাইও, হ্যাঁ? দিন থাকতে বালা অইতো। কি আইছে? কে বলে পাগল সে যেন কোথায় রয়। ও, গরু নাই গেছে। মাই, যখন যদি আমি না যাই, দুষ পড়বো। আব্বায় কইবা, আম্মায় কইবা, তেরা মিয়া নিছে। দুষ কাটাইতাম অইবো রে বাবা। ফুয়াইন গুনতারে যে কিতা কইতাম, গরু গুনতায় দেখো, খাওয়ার লাগি কিলাখান আ করি চাই রইছে মুখো বায়। লও। দেখা গেল কই? ও তেরার বাপ, তেরার বাপ, ও তেরা। ও, কিতা অইছে? ইয়াল্লা ভাই, ও ভাই, জলদি আও, জলদি আও, জলদি আও। কিতা? গরু থাকি তিনটা, অনো আরেকটা আছিল, ইগু গেল কই? ওই, ওই, দেখা যায় ইটা বড় টেকা, ইটা কই গেল? ওই, ওই, বড় টেকা ইগু গেল কই? তোমার তেরারে ডাকো তো, তোমার তেরারে ডাকো তো। ও তেরা! তেরা! ওই দিদার! দেখেন। দিদার! আল্লাহ, আমার ও, কিতা রে বল? এই, গরু আর একটা গেল কই, অনো বান্ধা আছে যে টেকা বড়টা। এ, বড় টেকা কই? হ্যাঁ? তোর বড়টা? ইয়া আল্লাহ। ও তেরা! ওকে, বাইরে তুই যা, কাজ করি। কিতা? ও ফুতো বে, ওলা, ওলা। ওলা, আমরা বড় টেকা ইগু পাইলাম না, বেটা, সাদা টেকার জন্য আছে। বড় টেকা তো, ওই যে, ওই যে, ওই, ওই, তিনটা, ও, তোরও তো ওই, জায়গা, সকালে ওই, ওই, বেটা, বড় টেকা ওগু। ও, ইগু গেল কই? টেকা কই? ও দিদার কই রে ভাই, টেকা কই? টেকা কই, আম্মা তো তোরা টাইট করি, আমি তো হলে দেখছি আব্বা খেয়ে দিয়া যাই রে, সকালে দেখলাম। ও বেটা, তুমরা তো ঘুরে কইরাম, হে? তুমরা তো এক জোড়া গরু গুইনতারে একটু খিয়াল করো না। সকালে আমি ঘাস দিয়া গেছি, পানি খাওয়াইয়া গেছি, হে? আমার টেকাটা গেল কই, কও চাই? ওই, ওই, সকালে তো তুমি পানি খাবাইলায়, বাদে আমি খের দিয়া গেলাম। আমি বাজারো গেলাম গি, আমার গরু তো চাইরোটা অনো বান্ধা থাকে। ইনতো নি যাইতো কই, কও চাই? বাবা, ছুট্টুটা গেল গি নি? রসা উসা ছিড়িয়া? ওই, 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 দিদারে তো ঠিক কথা কইছে আব্বা। ও আম্মা, ছুটে তো যিতো কি পারে? ইগু, আমরা সব গরু থাকি, ইগুর যে স্বাস্থ্য দেখছো না নি? হি? যে শক্তি ইগু। তোর বেটায় কিতা মাতস? গরুগু ছিড়িয়া গেছে গি, তা পাগলর মাত না কিতা, হি? এ দেখা ইগু ওইগুন ছাড়া কুনুখানো যায় না, ছাড়লে এক লগে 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 যায়। আইজ অতদিন ধরি ছিড়িয়া গেল না, আর এখন ছিড়িয়া গেছে গি নি, হে? দিদার? আচ্ছা, ছিড়িয়া গেলে তো রশি লাগাইল থাকতো, রশি তো আর আস্তা লইয়া যাইতো কিনা? ওখানে তো কথা। হ্যাঁ। হাছা করি করে ফুত। ও ফুত, হাছা করি ক। কিরা মা? গরুটা তুই নিছস নি? হ্যাঁ? ইয়া আল্লাহর গো মাই, আমি ও কিতা কও গো মা, গরু চুরাত লাগলো করিয়া লাগি, তা আমি চুরি করিছি নি গো? আমি ও গরুর ফুয়া, ও বাড়ির ফুয়া, আমি তোমার ফুয়া। গরু তোমার মানে আমার গো গরু। ওই চুরি নিছে লাগি। এই, অত লম্বা মাতিস না, ফেকাম তুলি অত লম্বা মাতিস না। আম্মা আব্বারে বুঝ দিতে পারবে, তেরা মিয়ারে বুঝ দিতে পারতে না। 5 বছর আগর কথা ভুলি গেছত নি? পে, পে, আম্মা জাগি, ওই, ও কিতা করছো? আমার ছাগল ও, হুনে ওলা মাত, 5 বছর আগে চুরি করছি, আর অনকুর কথা তুমি কইরে, আমি 5 বছর আগর দিদার, আর অনকুর দিদার সমান নি গো, কত পরিবর্তন হইছে না নি? আর কিতা বাবা, ফাউরিছো নি? আমার যে আম্মার মাথা ছইয়া খতম করছিলা রে, ও তো পরিবর্তন হইছো, তখন আগে ধরা খাইতো, তখন আর ধরা খাস না, ও পরিবর্তন হইছো। না গো আম্মা। তোর আল্লাহর দোহাই লাগে, হাছা কথা কইলা রে, পেরেশানি করাইস না। গরুটা তুই নিছস নি খুলিয়া ক। ও আম্মা, দোয়াই আল্লাহর খোদার কসম গো মাই, আমি তোমার গরু নিছি না গো মাই। দেখো না, রীতিমতো আমি ঘাসও দেই না, আমি আমার ছাগল লই, আমার এ বেটাই, ব্যস্ত। চুরে নিলে তো হকলটি নিতো, একটা করি চুরে নিব নি? আম্মা, আম্মা, ইটা তো নিজর চুর। মায়া মহব্বতর খাতিরে চাইরোটা দিছে না গো। বুঝো না কেনে? আব্বা, আম্মারে বুঝ দিলা রে। তুমি মাতো না কুনতা? ও ডাকু। হাছাউ যদি নিয়া থাকস, তে কইলা রে বা। আব্বা গিয়া আনলিমু নে, যেনউ যত টেকা বেচছস, অসুবিধা নাই, আমি টেকা দিয়া আনিলিমু নে। কইলা, কইলা। ও আব্বা, ভাইসাব, ইটা দুম খামো খামা উড়ে চাপাই দিলে রে, আম্মা খোদার কসম গো মাই, ও মাটি উপরে খাড়া, আল্লাহ একজন উপরে গো মাই, আমি নিছি না গরু, বিশ্বাস করো গো মাই। ও আম্মা, আমি এখান কথা কইব। ওই যে আমরা তো ইটা নিজর গরু, ফালা গরু না নি। ভুলে তো অন্য সময় যাইতো কি পারে, বুঝছো না নি? আমরা সন্ধ্যা পর্যন্ত দেখি না, এর ভিতরে আমরা তুকাই, তুকাইয়া বার করলে তো বার করলাম। আর যদি দেখা যায় গরু যাচিয়া আইছে না ফিরত, তে তো তান করবলা ঘটাইবা, দিদারর, ওই রে বুঝছো নি? ফুত, ওই তুই গরুটা তুকানিত পারো, দিদার, কুনটা ফুত? হাছা কথা কইলা, পেরেশানি করাইস না, সোনা ফুত নু বাবা নু নিয়া থাকলে কইলা। গরুটা কুনানো নিয়া তুই বেচছস, কইলা রে ফুত। ও বেটা, আমি তো জানি তুই 5 বছর ধরি তোর মারে মাথা ছইয়া কসম করাইস না, মার করতে নাই। আচ্ছা বা বুঝলাম করতে না, হয়তো রে ফুত, কুনু অসুবিধায় আবার কিবা করি নিতে পারো, টেকা পয়সার প্রবলেম হইতে পারে। কইলা রে ফুত, কইলাম তো, যেন বেচিয়া থাকস, আব্বায় পয়সা দি ছুটাই আনলিমু নে, কুনু অসুবিধা হইতো নায়। বুঝলাম না রে বাবা, আমি বুঝলাম না, খোদার খামোখা কেনে আমারে পেরেশানি মাঝে ফালাইরায়, আমার দরকারটা কিতা, কুন দরকার, কুন কামো নি আমি লাগাইতাম গরুটা বেচিয়া, কও চাই। আমার তো যেতাউ দরকার গো আম্মা, তুমারে কই রে বাবা যে আমার দরকার, তুমি তাইন দেও। ই কেনে আমারে পেরেশানি মাঝে ফালাইলায়। কিতা রে বাবা, ভাইসাব, তুমি আন্দু আন্দু আমারে বদনাম আর ওটা তুলরায় তুমি। ধুর যা, বাজে মাত মাতরে। ও বেটা, তেরা হুন রে বা, তুমরা না উবাইয়া চিল্লাচিল্লি না করিয়া, ফেসাল না করিয়া, যাও গরুটা তুকাইয়া বার করো। গরুটাও যে তুকাইয়া মিলতো না নানি, তে কিন্তু কুন ঘটনা ঘটবো খবর একটা কথা কইয়া দিলাম। না মিললে তো হবায়। তুইও পশ্চিমর বন্দে দি যা। আচ্ছা, আচ্ছা। এ বেটা, তুই দক্ষিণর বন্দে দি যা। আর তুমিও ও বাড়ি বায় যাও, বুঝছো নি? ও বাড়ি দেখো গিয়া গরু ছুটিয়া উঠিয়া নি গেল। দিনর ভিতরে আমার গরু না বার করতে পারলে দো ফুয়ার কিন্তু খুব গেছে গি। হে গেছে গি, তুই যা। ফট করে যা। ফট করে যা। আচ্ছা, যা, যা, আগে তুকানিত যা, আমি যাইরাম। চুর গেল চুরর পথে, আর চুর আমার লো বেড়া পথে। আচ্ছা, বাকি তুকাইয়া দেখবে, দেখ পাইলিতা মতো পারি বেটা, ডং কুনানো। কিতা খবর? কিতার খবর? না, তুমার দেখা যায় সুর কমি গেল। কিওর সুর? কিতার সুর বে? কিতার সুর? মানে কিতার সুর আমারে বুঝাইয়া ক তুই। আগে দেখা অইলে যে তেলেং তেলেং করি আটতায়, এখন দেখা যায় একবারে আত পাও গুটাইয়া চুরর লাখান আটরায়। কেনে চুরর লাখান আটতাম কিতার লাগি? শীত লাগের, একটু ঠান্ডা ঠান্ডা লাগে, ডানা দুই খানরে আটাইয়া অলা আটরাম, কুনু সমস্যা আছে নি? আর সুর কমি যিতো কিতা, ইতা কমি যিতো কিতা, কিতা কইতেছে রে? তেরা মিয়ারে কিতা কইতেছে রে? আচ্ছা, তোরে কইলাম না আমি কতদিন কইলাম না, আমারে রাস্তাত মাতাইতে না, ইয়ে করতে না। হে? তোর কিতা খাইয়ার কাম নাই? খাইয়ার কাম নাই। এখনো মাথা উঁচা করি আমার সামনে মাতরায়, তোমার শরমও করে না? আচ্ছা, যাই হোক, ভালোবাসার তাকাব্বুরি কমি গেছে নি? ও, হগুর জ্বালা তোমার এখনো উনাই উনাই উঠে, নায় নি? কমতো কিতা লাগি? কোন কারণে কমতো বে? মানুষর লগে বেইমানি করলে যে ফার খাওয়া লাগে, ওই যে ফার খাইয়া যাইও মুর্শিদ, আর আইও না। ওটা লাগাল অইছে তোমারে। তো আস্তাগফিরুল্লাহ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। শরমর মাথা খাইছত নাকি? হ্যাঁ? অত বড় তো আমি শরমর মাথা খাইছি না, তুমি খাইছো। হবা চাইয়া মাত, হবা চাইয়া মাত। তোর কো চাইতে আমার শরম করের অখন। আচ্ছা, চাইতাম না তোমার বায়। তবে একটা কথা কও চাইন তেরা ভাই, ওই যে তোমরার বাড়ি থাকি কয়দিন পরে পরে হুনি গরু নাই অই যায়, তে ছাগল নাই অই যায়, মুরগি নাই অই যায়, তে আঁশর ডিম যে দলা করি রাখইন, ওগুনো নাই অই যায়, তে কই যায়? হউ খবর কিতা তুই পাইলিছত নি, হ্যাঁ? আচ্ছা, আমরার ঘরর ব্যাপার, কও চাইন। আচ্ছা, ই খবর তোরে কে কইলো? অত খবর তুই লওয়া যাস কিতা লাগি গো, কও চাইন? ইতা কই যায়, কোন বায়দি যায়, ইতা সব খবর আমার কাছে আয়। তুই কিলা? তোর কাছে কিলা আয়? আমার কাছে আয়, ইখান তোমারে কওয়া লাগতো নায়। আর হুনো, চুর তো আমার সামনেও। হ্যাঁ? সামনে? ওবায় ওবায় কিতা তুকাও? সামনে মানে, বুঝরায় না নি? আমি নি চুর? তা কে? ইতা কে চুরি করে? তুই আর কেউরে কইস না। দেখ, এরপরে তো আমি 2 বছর তো তোরে ভালা পাইছিলাম না নি? ও ভালোবাসার মূল্যটা তোকে দে, আর কিচ্ছু কইরাম না তোরে। তুমি আমার ভালোবাসার মূল্য কিতা দিছো? আচ্ছা, ইতা বাদ দেও, ইতা অতীতর কথা, বাদ দেও। আমি না নি তোমারে এখন আমার নিজের মনো করি, আমার আপন মনো করি, এর লাগি আমি তোমারে একটা কথা কইরাম। আচ্ছা। ই ফুরির পিছখান ছাড়ো, ই ফুরিয়ে তোমারে হারামও ভালোবাসে না, একটুও তোমারে ভালোবাসে না, তোমার টেকারে ভালোবাসে, তোমারে ভালোবাসে না তাই। তাই তো, ই প্রমাণ কিতা? ইখান তোরে কিগিয়ে কইলো? ইকটার প্রমাণ কিতা? ইকটার প্রমাণ অইলো, যখনই তাইর লগে তুমি দেখা করো, কুনুদিন তোমারে দুই কথা ভালোবাসার কইছে? ভালোবাসার কইছে? কইছে তো, আমারে তাই পিয়ার করে, মহব্বত করে, ভালোবাসে, ইখান তো কইছে। ও, আর কিচ্ছু কয়নি যে আমারে অতা দিও, আমারে হতা দিও, ইতা যে চুরি করো, ইতা কই নিয়া ডালো? ইয়া আল্লাহ, ইতা কইবো না নি বে, ইতা তাইরে যখন বালা পাই, তে তো তাই তো আর কুনুগুরে গিয়া কইতো পারতো না, তাইর অতা লাগে, অতা লাগে। এর লাগি চাইলিশ দেয় আমারে। ও, ইখান অবশ্য হাছা কথা কইছো। যেদিনও দেখা অয়, অততা কয়, অততা আনিয়া দেও, অততা আনিয়া দেও। ইতা ছাড়া কুনুদিনও দেখা অয় না অবশ্য। ইখান ঠিক কইছো তুই। তোর নলেজ বালা আছে। হুনো ভাই, যে ফুরিয়ে দেখা অইলো গিফটর কথা ছাড়া আর কিচ্ছু তোমারে কয় না। ই ফুরি আর যেছা থাউক, তোমারে ভালোবাসে না। আর বুঝলে বুঝপাতা, না বুঝলে তেজপাতা। আর কিচ্ছু কওয়ার নাই আমার। তাই তো হাছাও মাতিয়া গেছে, হাছা কথা কইছে তো। যতদিন মাইলে নরির লগে দেখা করলাম, বাপ রে বাপ, দুই কথা মাতিয়াও, দুই কথা মাতিয়াও, পিয়ার মহব্বতর মাত, দুই কথা মাতিয়াও, দেও তার রিটার্ন আরম্ভ করলো। আইজকে অগুর হেঙ্কাত যাইতাম, কাইলকে অগুর বিয়াত যাইতাম, কাইলকে আমার অতা, কাইলকে আমার হতা। ঘরো কততা তো নাই, ওই আমার ভাই দিদার উপরে সব দোষ যায়, হ্যাঁ? আল্লাহ, কোন দিন তেরা মিয়া ধরা খাইবা, তোমার মান সম্মান ইজ্জত যাইব। ঠিক তো, চুরর 30 দিন আর সাউদর একদিন, একদিনে 30 দিনরটা উসুল করি দিব। ওই তো না, মাইলে নরির লগে সবটা ডিসমিস করতে অইব। যতখান অইবার অইছে। ওই, চুষি চুষি খাইলা তুই কলাখান। ইয়া আল্লাহ, আসলে আজকে দেরি অই গেছে একটু বেশি। কিতা করমু কও চাইন? ঘরর মাঝে কত যায় ঝামেলা, সবটা শেষ করিয়া তোমার গেছে আওয়া লাগে। এমন বাটে মাতরায় তুমি লাগে, যতদিন আমরা দেখা অইছে তুমি সব আগে আও। কুনুদিন আইছো তুমি আগে? আগে তো ও আমিও আই। আচ্ছা, আগে আওয়ার তো চেষ্টা করি, কিন্তু তুমি বুঝতায় না। যেখান কওয়ার লাগি আইছলাম, হুনো না, সামনে তো 14ই ফেব্রুয়ারি, তুমি আমারে কিতা গিফট করবায়? আমি আমার ফ্রেন্ড অকলতরে কইছি যে দেখিস, তুমরার বয়ফ্রেন্ডে তুমরারে যেটা গিফট দিব, সবচাইতে দামি গিফট অইব আমার বয়ফ্রেন্ডে আমারে যেটা দিব। আচ্ছা, কও না, কিতা এমন গিফট করবায়, যে গিফট পাইয়া আমি আমার ফ্রেন্ড অকলতরে কইতে পারমু, তুমরা যা যা অতদিনে গিফট পাইছো, সব গিফট থাকি আমার বয়ফ্রেন্ডর গিফট অইলো সবচাইতে বড় আর দামি। কিতা অইলো? তুমি কইতে পাররায় না? ওই, ওই, দামি অইব তো। কও না, তো তুমি কও আমারে কিতা দিবায়? আর কিতা? আর কিতা বাকি রইছে তোমারে আমি গিফট নয়া করি দিতাম? ওই, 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 তুমি তো সবতাউ আমার গিফট করিলাইছো। সোনা, রূপা, dress, jewellery, mobile, সবতাউ তো দিলাইছো। তুমি আমারে ডায়মন্ডর কিছু দিছো না। একটা কাম করো না, ইবার 14ই ফেব্রুয়ারি তুমি আমারে একটা ডায়মন্ডর রিং গিফট করিলাও। আমি আমার ফ্রেন্ড অকলতরে সবর গেছে বড় মুখ করি কইতে পারমু, আমার বয়ফ্রেন্ডে আমারে ডায়মন্ডর রিং গিফট করছে। কিতা কইলা? কইছি ডায়মন্ডর একটা রিং গিফট করতায়। কিতা অইলো? তুমি ঠিক আছো তো? ও, না, ঠিক আছে তো। ডায়মন্ডর রিং? ইয়ালা রিং কিতা লাগি? তুমি হার কও না, ডায়মন্ডর একটা হার অইলে তো অই যায়। হার? ডায়মন্ডর হার? ও। তুমি দিতে চাইলে আমার কুনু সমস্যা নাই, তুমি দিতে পারো, নো প্রবলেম। আমি জানি তুমার মন বড়। আমি যা চাই তুমি তা দাও। ওই, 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 ইটা তুমি বিশ্বাস করো নি? অবশ্যই। আচ্ছা, আমিও কিন্তু তুমারে বিশ্বাস করি। কাজলি, তুমি আমারে কতখান ভালা পাও? আমি তুমারে কতখান ভালা পাই? আজকে তুমি অতদিন বাদে আমারে জিগাইরায় নি, হে? না, না, অতদিন তো দরকার মনো করছি না, আজকে দরকার মনো করলাম, এর লাগি জিগা করলাম। কও, কও, তুমি আমারে কতখান ভালা পাও, কও। ভালা পাই তো, ভালা পাওয়া কিতা মাপা যায় নি, কও চাই। না, না, মাপা যায় না, কিন্তু কাজলি, ও অনুভব তো করা যায়, অনুভব করা যায় না? অনুভব করলে তো তুমি আবার বুঝতায় যে আমি তুমারে ভালা পাই। ইনো আবার জিগানি লাগে নি যে কতখান ভালা পাই। কিন্তু আমি তুমারে ভালা পাই, ইটা তুমি বিশ্বাস করো নি? ও, ইখান তো আমি জানি, তুমি আমারে ভালা পাও। তাইলে আমিও তুমারে ভালা পাই, তুমিও আমারে ভালা পাও। ওই, ওই। কিন্তু অন্তত আমার কথা তুমি মানবায় না, আমি কুনটা কইলে মানতায় না তুমি। ওই, ওই। তুমার কথা আমি ধাপে ধাপে পূরণ করি, মানি, মানি না নি? অবশ্যই, কেনে মানতায় না, কও চাইন। ওই, ও কাজলি, আজকে তুমারে খুব সুন্দর লাগে। অইন্য দিনর দিনর তুলনায় আজকে খুব সুন্দর লাগে। একবারে মন থাকি কইরাম, চোখ দি কইরাম, বিশ্বাস করো। হুনো না, আরো সুন্দর লাগবো যখন তুমি আমার আতো একটা ডায়মন্ডর রিং পরাইয়া দিবায়, আরো সুন্দর লাগবো আমারে। এর আগে একটা কথা কই। কিতা? চলো না, আজকে আমরা বিয়া করিলি। হ্যাঁ? বিয়া করিলি। বিয়া মানে? আমি তো অখন বিয়ার লাগি রেডি নায়। অখন কেনে বিয়া করতাম? বিয়া অখন করি আর তখন করি তো করমু না নি। আর কতদিন কও চাইন? না, না, যেহেতু তুমি আমার কথা হুনো, আমি তুমার কথা হুনি, অন্তত এর লাগি কইরাম। বিয়াটা করিলাই, আজকে করিলাই। দেখো, বিয়া তো আর মুখর কথা না, বিয়া করতে অইলে তো পারিবারিক একটা বিষয় আশয় আছে না নি? আমার পরিবারর মানুষ ছাড়া আমি কিলা রাজি অই যাইমু, হে? আমি তুমারে ভালা পাই ইখান ঠিক আছে, কিন্তু বিয়ার লাগি অখন রেডি নায় আমি। ও নি তুমি আমারে ভালা পাও? অনো কইলে আমি যেটা কইমু তুমি হুনবায়? হুনমু তো ঠিক আছে, কিন্তু অখন যে বিয়া করিলাইমু, ইলা তো কুনু কথা নায়। কিলা করবে তে? করবে কিলা? তুই কিতা খালি আমার লগে নাটক করে নি? হি? আরো কত মাইনষর লগে তুই নাটক করে। আর তেরা মিয়া কিতা খালি তোর মনো নি? খালি তেরা মিয়া তোর মনো নি? তোর মনো তো আছে মইনুদ্দিন, জয়নুদ্দিন, আরো কতগু, বারো বত্রিশা কতগু আছে। হে? মাইলে নরি, অতদিন ধরি মাতরাম না করি, কত বেশে বসলাম, এর লাগি আমি মাতরাম না। হি? যেদিন, আচ্ছা, তুই ক চাইন, তুই যেদিন আমারে আনস, ইখানো মাঝে আনছত, বা যেনো যাই, তোর কুনু স্বার্থ ছাড়া আমারে আনছত আজ পর্যন্ত? তুমি আমার লগে ইলা মাতো কেনে? তে কিলা মাততাম? কিলা মাততাম? তোরে গিফট দিতে দিতে আমি আজকে ফকির অই গেছি। এর মাঝে আজকে আইয়া চাইরে ডায়মন্ডর আংটি। মাই গড, ডায়মন্ডর আংটি। তুমি আমার লগে ব্যবহার খারাপ কররায় কেনে? তুমি যদি গিফট দিতে পারো না, আমারে কও গিফট দিতে না। এর লাগি তো তুমি আমার উপরে যা তা বদনাম তুলতে পারো না। আরে বাপ রে বাপ, তুমি দুয়ে দুয়া তুলসী পাতা গো, বদনাম তুলতা পারো না। বাপ রে বাপ। এই, যতদিন আমার লগে দেখা করছত, তোর কিতা লিস্ট ছাড়াইছত নি? ক, লিস্ট ছাড়াইছত নি? হে? দেখো, তুমি আমার বয়ফ্রেন্ড, আমি তো আজ চাইতে পারি। তুই আমার চাই, তুই কতগুর লগে যাস? কতগুর লগে যাস? আইনুদ্দিন, মইনুদ্দিন, জয়নুদ্দিন, কবিরুদ্দিন, মাই গো মাই, তোর মনো মাঝে 14গু, 14গু। আর আমার লগে নাটক করে তুই, নাটক করে। আজকে যখন আমি বিয়া বো, বিয়া বো, রাজি নি? রাজি নি ক? রাজি নি ক? বিয়া আমি অখন বুঝাইমু কিলা, ও কিতা মাত মাত? ভালোবাসা যখন করলাম, তে বিয়া পর্যন্ত কেনে গড়ায় না? কুন কারণে গড়ায় না? ইখান বুঝছ না নি? হে? খবরদার কইলাম, খবরদার কইলাম। আর আমার চকুর সামনে তুই পড়বে না। তোর লগে আমার ব্রেকআপ। কিতা অইলো? হে, কিতা? আরে তুই শেখ দিন ফকির বানাই দিছ, তে পরে তুই শান্তি অইরে না। কবর পর্যন্ত কিতা আমারে ফসাই দিন তুই? হে? আসলে তুমার লগে আমার প্রেম করাটাও অপরাধ অইছে। আচ্ছা, তুমি কও চাইন, তুমার লগে আমার যায় নি, হে? বিয়া করিলিতাম, ফট করি কইলে বিয়া করিলিতাম। আরে বাপ রে বাপ, ওই, ওই, তোর ভিতরে থাকি আসল কথা আনতা বারই আইছে গো, তোর রুয়ানি আসল বারই আইছে গো, হে? যায় নি, অতদিন যদি আমার লগে প্রেম করে খেলার অভিনয় করছত, আমারে চুষিয়া নিবার লাগি, নিজর তো, ঠান্ডা অইছত তো, খবরদার কইলাম, আমার চকুর সামনে পড়বে না, না, আমার যদি চকুর সামনে পড়স, তে তোরে কিতা করবো আমি নিজেও কইতাম পারলাম না, বুঝছত নি? অখন কুনতা করলাম না নাইলে যা ইচ্ছা তো অইছিল তোরে একবারে কইন্দি গুদাই গুদাই লাশ বানাইয়া তোরে কবরো পাঠাইতাম, কিন্তু করতাম নায়। তেরা মিয়া তোরা বেশি বস।